మందమర్రిలో ప్రభుత్వ విప్ ఓదెల ఇంటి వద్ద మిస్ఫైర్ అయింది. నల్లాల ఓదెల ఇంటి వద్ద విధుల్లో ఉన్న ఏఆర్ కానిస్టేబుల్ తుపాకీ పేలినట్టుగా తెలుస్తోంది. ఏఆర్ కానిస్టేబుల్ గంగాధర్కు తీవ్ర గాయాలయ్యాయి. అతన్ని ఆసుపత్రికి తరలించారు. మందమర్రిలో ప్రభుత్వ విప్ ఓదెల ఇంటి వద్ద తుపాకీ మిస్ఫైర్ అయింది. నల్లాల ఓదెల ఇంటి వద్ద విధుల్లో ఉన్న ఏఆర్ కానిస్టేబుల్ తుపాకీ మిస్ఫైర్ అయినట్టుగా తెలుస్తోంది. తాజా అంశాన్ని చూస్తున్నాం. ఏఆర్ కానిస్టేబుల్ గంగాధర్కు తీవ్ర గాయాలయ్యాయి. పరిస్థితి విషమంగా ఉన్నట్లు తెలుస్తోంది. ఆయన్ని ఆసుపత్రికి తరలించారు. మందమర్రిలో ప్రభుత్వ విప్ ఓదెలు ఇంటి వద్ద ఏఆర్ కానిస్టేబుల్ తుపాకీ మిస్ఫైర్ అయింది. ఏఆర్ కానిస్టేబుల్ గంగాధర్కు తీవ్ర గాయాలయ్యాయి. పరిస్థితి విషమంగా ఉన్నట్లు తెలుస్తోంది. ఆయన్ని ఆసుపత్రికి తరలించారు. మందమర్రిలో ప్రభుత్వ విప్ ఓదెలు ఇంటి వద్ద కానిస్టేబుల్ మిస్ఫైర్ చేయడంతో మరో కానిస్టేబుల్కి గంగాధర్కి గాయాలయ్యాయి. అతని పరిస్థితి విషమంగా ఉన్నట్లు తెలుస్తోంది. ప్రభుత్వ విప్ ఓదెల ఇంటి వద్ద తుపాకీ మిస్ఫైర్ అయింది. నల్లాల ఓదెల ఇంటి వద్ద విధుల్లో ఉన్న ఏఆర్ కానిస్టేబుల్ తుపాకీ మిస్ఫైర్ అయింది. ఏఆర్ కానిస్టేబుల్ గంగాధర్కు తీవ్ర గాయాలయ్యాయి. ప్రస్తుతం ఆయన పరిస్థితి విషమంగా ఉంది. ఆయన్ని ఆసుపత్రికి తరలించినట్టుగా తెలుస్తోంది.